สวัสดีค่ะ เอฟซี แฟนช่องสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในวันที่ 25 สิงหาคม 67 จ้า พบพ้อกันในวันอาทิตย์เนาะค่ะ ก็เป็นมื้อหยุดหลายๆ ผู้หลายๆ คนค่ะ เดินทางไปเที่ยวไสมาไสกะระมัดระวังเด้อพี่น้องค่ะ ด้วยความเป็นห่วงเป็นใย ส่งกำลังใจให้ทางภาคเหนือเด้อพี่น้อง อู้ น้ำท่วมฝนตกพี่น้องเอ้ย จ้ะ กะนั่นล่ะ กะส่งกำลังใจไปให้เนาะค่ะเนาะ ให้ผ่านพ้นวิกฤตนี้ไปด้วยดีจ้า ทางบุรีรัมย์เมื่อคืนนี้ก็ฝนตกอยู่พี่น้อง ตกบ่แฮงจ้ะ แป๊บเดียวแล้วก็หายไป สงสัยสิเบิดฝนอีหลีบ่ค่ะ ข้าวก็บ่มีน้ำแล้วจ้ะ เอ้า จ้ะ บ่เป็นหยัง สู้ต่อไปเนาะ คลิปนี้สาวบ้านนามีตัวเลขมาเว้ามาฝากมาต้อนคือเก่าล่ะพี่น้องเอ้ย พี่น้องเอ้ยจ้ะ เป็นตัวเลขจากเซียนอุบลค่ะ เพิ่นก็ได้ส่งตัวเลขมาให้สาวบ้านนานั่งเว้าแว่ๆ แว่ๆ สู่พี่น้องแฟนช่อง เอฟซี ฟังเนาะ เพิ่นก็ยากหลายแนวหลายอย่างจ้า เลขวิ่งเพิ่นก็ถือว่าเดินดีเด้อพี่น้องค่ะ แต่ว่าเลขจับคู่เพิ่นหลุดค่ะ งวดนี้เพิ่นบอกว่าจัดชุดเต็มเลยสาวบ้านนาพะนะ ส่งตัวเลขมาให้สาวบ้านนาเนาะค่ะ เพราะว่าเพิ่นก็ยากหลายแนวหลายอย่าง เพิ่นก็มีช่องเป็นของเจ้าของเนาะค่ะ ช่องของเพิ่นก็คือ อ.โย เด้อพี่น้อง แต่ว่าเพิ่นได้ใส่ชื่อในช่องสาวบ้านนาตั้งแต่โดนแล้วค่ะ อยู่นำกันมาตั้งแต่นาน เป็นเซียนอุบลค่ะ กะฟังให้จบฟังให้เข้าใจ เดี๋ยวสาวบ้านนาจะเอาสถิติงวดเก่ามาให้เบิ่งพร้อมค่ะว่าเพิ่นเดินจั่งใดไปจั่งใดมาจั่งใด แต่ก่อนอื่นไปเบิ่งงวดใหม่ในงวดวันที่ 1 กันยายน 2567 ว่าเพิ่นส่งตัวเลขมาตัวใดให้สาวบ้านนาเว้าสู่พี่น้องแฟนช่อง เอฟซี ฟัง ไปเบิ่งไปฟังพร้อมๆ กันจ้า เนี่ยค่ะ เพิ่นนำตัวเลขมาเว้าให้สาวบ้านนาเนาะค่ะ ให้หยิบยกมาเว้าสู่พี่น้องแฟนช่อง เอฟซี ฟัง เอาชุดเต็มไปก่อนนะสาวบ้านนา ว่าซั่น อันนี้คือชุดเต็มเด้อจ้ะ ชุดเต็มเพิ่นเนาะค่ะ ในงวดวันที่ 1 กันยา 67 วิ่งรูด 6 กับ 8 จ้า จับคู่ให้ 62 63 61 แล้วก็ 64 ถ้า 8 มาจะมา 80 81 82 แล้วก็ 86 จ้า สามตัว 862 863 จ้ะ สำหรับเลขล่างนะคะ วิ่งไปที่ 1 กับ 9 จ้า ถ้า 1 มาเนาะค่ะ ชุดเต็ม 13 14 18 19 จ้ะ ถ้า 9 มาเนาะค่ะ ชุดเต็ม 39 49 79 แล้วก็ 89 จ้า โอ้ พี่น้องมักบัก 79 กับ 89 ไปแล้ว เลขงามจ้ะ เลขงามอีหลีงวดนี้ 79 กับ 89 79 กับ 89 นี่ต่อยบนต่อยล่างไว้นำเด้อพี่น้อง เพราะว่าสาวบ้านนาว่า เลขสัญจรส่วนมากสิมีติดเก้าแหมค่ะ จากที่สาวบ้านนาไปเลื่อนเบิ่งเนาะค่ะ ไปเบิ่งแต่ละงวดที่สัญจร สัญจรหลายๆ จังหวัด ส่วนมากจะมีเลขเก้าติด เอา เดี๋ยวจะให้เบิ่งชัดๆ จ้ะ ค่ะ สาวบ้านนาเอาลายมือทางเซียนอุบลออกมาให้เบิ่งเลยเด้อจ้ะ สิได้เบิ่งชัดๆ เนาะค่ะ อันนี้เป็นลายมือทางเพิ่นที่ส่งมาให้สาวบ้านนาจ้ะ วิ่งรูด 6 กับ 8 พี่น้อง 6 กับ 8 ชุดเต็มเนาะค่ะ ถ้า 6 มา 62 63 61 64 ถ้า 8 มา 80 81 82 86 แล้วก็สามตัวเพิ่นจับให้ 862 แล้วก็ 863 จ้า เลขงามเด้อพี่น้องค่ะ แต่ว่า 82 28 มันออกล่างไปแล้วเนาะค่ะ บ่แน่ล่ะจ้ะ ข้ามมาตัวเก่าสัญจรเนาะจ้ะ สำหรับเลขล่างวิ่งรูด 1 กับ 9 ได้เลยจ้า ถ้า 1 มา 13 14 18 19 ถ้า 9 มา 93 49 79 และก็ 89 จ้า ชุดเต็มเพิ่นก็จะหลายหางแหน่จักหน่อยเด้อ ก็รอฟังเบิ่งว่าเพิ่นสิตัดให้บ่ เหลือน้อยกว่าเก่าบ่จ้ะ เดี๋ยวสิเปรียบเทียบสถิติงวดเก่าให้เบิ่งพร้อมค่ะ ก็เข้าแต่เลขแล่นเนาะ งวดหว่างหั้นเข้าไปที่เลขวิ่ง ก็รู้สึกว่าเลขวิ่งเพิ่นก็แม่นอยู่เด้อค่ะ บนเป็นบน ล่างเป็นล่างคือเก่าพี่น้อง จ้า นี่สถิติงวดเก่ากับงวดใหม่จ้ะ ก็ถือว่าเลขวิ่งเพิ่นก็ยังเดินดีเด้อพี่น้อง ก็พิจารณาเบิ่งค่ะ แนวทางตัวเลขเนาะค่ะ สูตรหวยคำนวณมีเข้ามีหลุด พี่น้องจ้า ก็พิจารณาเบิ่ง ตัวเลขก็จะหลายจักหน่อยอยู่ เพราะเป็นสูตรเต็มเนาะค่ะ เดี๋ยวก็รอเบิ่งว่าโค้งสุดท้าย หรือว่าจ่อๆ มื้อหวยออกนี่ ทางเซียนอุบลเพิ่นจะตัดให้น้อยหางกว่าเก่าบ่ค่ะ แต่ว่ามักตัวใดเนาะค่ะ นำไปเปรียบเทียบหลายอาจารย์หลายๆ สำนักเบิ่งว่าตัวใดมาเด่นเนาะค่ะ ถ้าว่าข้างล่าง 1 มานี่จัดไปเลยค่ะ 13 14 18 19 1331 นี่คิดว่าซื้อบ่ได้ดอกพี่น้อง อั้นโพดโพบักโมบักเขียบดังคักค่ะ ไปลอตเตอรี่แผงใดกะรู้สึกบ่มีเด้อค่ะ ตัวนี้ เพราะว่ามันไปตรงกับนายกคนที่ 31 แหมจ้ะ มันก็เลยดังคักเนาะค่ะ กะพิจารณาเบิ่งค่ะ สำหรับเลขบนนี่ 8668 กะไปชนของ อ.อีก กะลองพิจารณาเบิ่งค่ะ อ.อีกเพิ่นให้มา 6886 เอา ทาง อ.อีกเพิ่นก็ให้ตัวเลขแม่นคักเด้อค่ะ กะพิจารณาเบิ่ง เพราะว่าทางเซียนอุบลเป็นสูตรหวยคำนวณเนาะค่ะ มีเข้ามีหลุดเนาะค่ะ กะบ่ได้เดินดีคู่งวดค่ะพี่น้อง กะใช้ดุลพินิจคิดหลายๆ เด้อ ก่อนสินำไปลงทุนจ้า แนวทางการเสี่ยงโชค งวดหน้านี่ งวดนี้นะคะ งวดวันที่ 1 กันยานี่หวยสัญจร กะเนาะค่ะ เดาทางได้ยากพี่น้อง สัญจรออกวันอาทิตย์ วันอาทิตย์นี่สิบ่เบิ้ลสิบ่หามซะบ่พี่น้อง มันสิออกแปลกๆ เด้จ้ะ แต่ว่าที่สาบานาไปเบิ่งเนาะค่ะ ย้อนกลับไปดูทุกครั้งที่ออกหวยสัญจร เลขสิมีติดเก้าเด้ค่ะ สิออกมีเลขเก้าติดโลด ย้อนไปเบิ่งหลายๆ งวดเนาะค่ะ เอากะลองเบิ่งจ้ะ มักคลิปนี้กะฝากกดไลค์กดแชร์ กดซับสไครบ์ กิ้งกลิ้งเป็นกำลังใจแหน่เด้อค่ะ เปิดค่าการมองเห็นเนาะค่ะ คลิปนี้ก็ขอบุญขอบคุณเนาะค่ะ ทางเซียนอุบลยากปานใด เพิ่นก็นำตัวเลขมาเว้ามาฝากมาต้อน ให้สาบานานั่งเว้าแว่ๆ แว่ๆ สู่พี่น้องแฟนช่อง FC ฟัง ถ้าผู้ใดเนาะค่ะ อยากติดตาม อยากติดต่อเพิ่นก็สามารถเนาะค่ะ โทรไปหาเพิ่นตามเบอร์โทรที่สาบานาขึ้นไว้ให้คือ 0889486481 0889486481 อันนี้เป็นทางเซียนอุบลเด้อ เบอร์โทรเพิ่นจ้ะ เอา คลิปนี้บ่เว้าหลายใหญ่ไป ผู้ใดเห็นคลิปนี้ขอให้เฮงปังๆ รวยๆ เงินไหลกองทองไหลเข้า คลิปนี้ฝากไว้แค่นี้ ไปแล้วค่ะ พ้อกันคลิปหน้า สวัสดีค่ะ